天气潮湿，是时候吃啲辣驱下湿。呢款纯素牛肉麻婆豆腐，净系睇卖相已经令人滴晒口水，味道仲好美味添。有请海月轩主厨卢桂溪师傅出马介绍点样煮。烧热油落红椒粉同埋花椒粉，炒香几下，倒入芥兰粒、金笋粒、红椒粒、榨菜粒，再加入豆豉同埋豆瓣酱一同炒香，跟住放入纯素牛肉再炒匀，倒入素汤滚起，跟住加盐、糖、素蚝油同埋老抽，放入豆腐粒，唔使炒，以慢火煮两至三分钟，并加入少少生粉埋芡就可以上碟。最后淋上辣椒油同埋花椒油就完成了。